พี่น้อง มื้อนี้ข้อยสิมาเว้าข่าวดราม่าระหว่างบอสโนด อีสานนครศิลป์ กับช่างเฮ็ดผาสาทคนเก่า พี่น้องเอ๋ย คนเฮ็ดผาสาทอีสานนครศิลป์ ปีที่ 1 ปีที่ 2 ปีที่ 3 นี่ เป็นช่างอิฐ เป็นช่างที่ทุกคนหลายคนยอมรับในวงการหมอลำ หมอลำนี่คณะต่างๆ ใช้บริการช่างอิฐเยอะ พี่น้องเอ๋ย ฤดูกาลที่ 1 ที่ 2 ที่ 3 เฮ็ดให้อีสานนครศิลป์ ผู้ใดไปเห็นผาสาทนี่ก็ว้าว งามแท้ โพดโพบักโม่บักแตงบักอื้อบักโตน พี่น้องเอ๋ย มาฤดูกาลที่ 4 เขาเจ้าบ่เฮ็ดให้ เนื่องจากมีปัญหาดราม่า ตอนเฮ็ดฤดูกาลที่ 3 น่ะ นัดกันมาว่าสิมาติดผาสาท บัดนี้ทางอีสานนครศิลป์บ่พร้อมหรือจั่งใดบุ ทางนั้นก็เลยไปโพสต์ว่าอีสานนครศิลป์ไม่เป็นมืออาชีพ พะนะว่า อีกตอนหนึ่งแม่ยายหันไลฟ์สดมาติดผาสาทเพิ่นน้อยหนึ่ง เพิ่นบ่พอใจ เพิ่นก็มาโพสต์ดราม่าเกี่ยวกับแม่ยายหัน พี่น้องเอ๋ย โอ้ย ดราม่าพอสมหวนสมควรว่าสิบ่เฮ็ดต่อให้ บอสโนดก็โทรไปเคลียร์ ตอนเคลียร์ก็นึกว่าสิเคลียร์ได้ แต่ก็เคลียร์บ่ได้ พี่น้อง เขาเจ้าบ่รับเฮ็ดให้ ในฤดูกาลที่ 4 เนี่ย 68 69 เนี่ย บอสโนดก็เครียดอยู่อย่างจังว่าเฮ็ดจั่งใดน้อ จั่งผู้ใดสิมาเฮ็ดผาสาทให้ เว้ากับเมียหน่อย เมียหน่อยก็เลยว่าสิมีผู้มาเฮ็ดให้ล่ะแหม ว่าซั่นว่านั่นน่ะ ในที่สุดก็ได้ช่างคนใหม่มา พี่น้องเอ๋ย พอช่างคนใหม่นี่บ่เคยเปิดเผยแล้วเด้ว่าสิเป็นผาสาทสิเป็นจั่งใด เนี่ย ลาวหวงแต่ไปเห็นตอนก่อนสิเปิดฤดูกาลมื้อสองมื้อเนี่ย บัดแต่ลาวไปเห็นเนาะ ลาวก็ โอ้ย ถืกอกถืกใจ เต้นโด่งโด่ง กอดเมียหน่อย ดีใจหลาย มักหลาย ชอบใจหลาย มื้อนี้ลาวก็เลยออกมาไลฟ์สดเลย ไลฟ์สดเลย ก่อนหน้านี้นะ ลาวอัดอั้นตันใจมาเป็นปีเลย มื้อนี้ปลดล็อกแล้ว เครียดจังจังว่าผู้ใดสิมาเฮ็ดผาสาทให้ บัดนี้ปลดล็อกแล้ว ดีใจแล้ว บัดนี้นะ ให้ขอเว้าได้เด้อ ข้อยอัดอั้นตันใจมาเดินโตนเติบแล้ว กับช่างผาสาทคนเก่าเนี่ย คือสิว่าเจ้าของดัง เจ้าของคัก ประมาณนี้น่ะนะ ก่อนหน้านี้เธอก็ไก่กาอาราเล่ ไม่มีใครรู้จักเธอหรอก เธอก็มาดังตอนอยู่ มาทำให้อีสานนครศิลป์นี่แหละ ไม่มีใครจ้างเธอหรอก อีสานนครศิลป์นี่แหละเป็นเจ้าแรกๆ ก็เว้าประมาณนี้ พี่น้องเอ๋ย พอแต่เธอดังเธอปังแล้วก็ โอ้ย พะนะว่านั่นน่ะ ปัญหาเล็กๆน้อยๆบางอย่างมันก็โทรเคลียร์กันได้ นัดมาบ่พ้อกันกับมารอบใหม่ ค่าน้ำมันหลายปานใดข้อยสิเติมให้ แม่ยายหันถ่ายติดผาสาทน้อยเดียวก็ทำเป็นโวยวาย ว่าซั่นว่านั่นน่ะ อุ้ย แล้วระบายออกไปหลายเติบ เธอมาฟังเลยนะ เธอมาฟังฉันเลย ถ้าเธอด่ามาฉันด่าตอบ เธอด่ามาฉันด่ามาตอบ ฉันอัดอั้นมานานมาแล้ว วันนี้ฉันจะปล่อยให้เต็มที่เลย ถามว่าเฮียหน่อย ถามว่าคิดยังไงเหรอกับช่างคนเก่า ช่างคนเก่าพะเนาะ ฉันคิดยังไงเหรอ คิดอย่างนี้แหละ ครับ เบะปาก เบะปากตามสไตล์บอสโนดนั่นล่ะพี่น้องเอ๋ย มันมีอะไรมาโดนจิตโดนใจ ให้ฉันต้องได้มาทำเอาช่างผู้ใหม่พะนะว่า ช่างคนเก่านะ ฉันจะบอกนะ เหมือนกับช่างตัดผ้าล่ะ ตัดมาเป็น 10 ปี ก็แบบเดิม แบบเดิมๆ เธอก็วนเวียนอยู่แถวกับปราสาทตาควาย ปราสาทเขาวิภาวิหาร ปราสาทเธอก็วนเวียนอยู่แถวนี้ เธอไม่เคยออกไปพระราชวังแวร์ซายน์ ไม่เลยออกไปโลกกว้าง ว่าซั่นว่านั่นน่ะ คิดยังไง ฉันคิดอย่างนี้แหละ เบะปาก คิดอย่างนี้ ตามสไตล์บอสโนด ฉันอดอัดอั้นมาเป็นปีแล้ว มื้อนี้ให้ฉันระบายแน่ กะอีสานนครศิลป์นี่ล่ะจ้างเธอเป็นเจ้าแรกๆ เธอซ้ำมาเสียมาทุบหม้อข้าวหม้อน้ำเจ้าของแท้ ว่าซั่นว่า ลาวเว้าถึงช่างผู้เก่า พี่น้องเอ๋ย ถ้าเธอเข้ามาฟัง เข้ามาฟังฉันเลย ด่ามาฉันด่าตอบ ด่ามามาฉันด่ามาตอบ ปานว่านั่น บัดนี้ช่างอิฐเข้ามาฟังอีหลี พี่น้องเอ๋ย บัดเข้ามาฟังแล้วลาวก็ตัดเอาคลิปของบอสโนดนั่นล่ะ บัดนี้ก็ไปโพสต์ บัดนี้ลาวไปโพสต์ ลาวก็เลยเว้าว่าจั่งซี้ล่ะ ขอบคุณนะ อันนี้ช่างอิฐว่าเด้อ ขอบคุณนะที่เผยความจริงของตัวตนออกมา อย่าว่าแต่คุณไม่รู้จักผมเลย ก่อนหน้านี้ผมก็ไม่รู้จักคุณ และตอนนี้ก็ไม่อยากรู้จักเนอะ ผมทำตรงนี้เพราะเฮีย ไม่ได้มาเพราะคุณ เข้าใจอะไรผิดเปล่า ไม่ได้เปลี่ยนคนทำ แต่ผมไม่รับทำให้คุณเองต่างหาก ว่าซั่นว่านะ ผมประกาศเองตั้งแต่มีดราม่า ไม่ได้หักดิบ ก่อนหน้านี้ผมมีธุรกิจผมเอง ไม่ได้ทำฉาก ที่มาทำเพราะอยากพัฒนาวงการไปพร้อมกับเฮีย ไม่ได้พัฒนาแค่วงเดียว แต่จะพัฒนาทั้งวงการ ดีใจที่ได้เห็นทั้งวงการมีแอคทีฟมากขึ้น ดังนั้นไม่เสียใจเลยที่คุณจะแสยะปากใส่ผม แสยะปากเสีย เพราะวงการไม่ได้หมุนรอบตัวคุณ พะนะว่า ช่างอี๊ดว่าพี่น้อง ช่างอี๊ดว่าพี่น้อง ว้าย ดราม่าใส่กันพอสมควร หลังจากนั้นดราม่า ช่างอี๊ดก็โพสต์ผาสากคณะนั้นคณะนี้ ปีนี้ลาวไปเฮ็ดให้ มีระเบียบ มีปฐม มีใจเกินร้อย มีคำผุนร่วมมิตร แล้วก็มีศิลปินผู้ไทยพี่น้องเอ๋ย นั่นล่ะ อุ้ย ดราม่ากันไปดราม่ากันมาเด้อ ข้อยย้านบ่จบง่ายอยู่เด้อ ย้านบ่จบง่ายอยู่เด้อ แล้วก็โตเกียวมิวสิก แล้วก็ไปเฮ็ดให้พี่น้องเอ๋ย ว้า จักสิเป็นจั่งใดเด้อ ดราม่า ดราม่า ดราม่าเรื่องผาสากนี่พี่น้องเอ๋ย บอสโนดก็ฟาดไปรุนแรง ทั้งพุ้นก็โพสต์กลับมาคือกัน นั่นละ ติดตามตอนต่อไปว่าสิเป็นจั่งใด เสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ